천호쌤 마음대로 생각하는 정동원의 인생을 바꾼 노래 제 마음대로 생각한 정동원의 인생을 바꾼 노래는 보릿고기 보릿고기 같습니다 보릿고기 씁니다 보릿고기 씁니다 로봇고기 씁니다 노래를 잘해달래 얼마나 노래를 잘하는지 참 우리 동원군을 보면서 트롯 신동이라고 그래요 어쩐 그 나이에 그런 감정이 생길 수 있을까요 너무 노래를 잘하죠 우리가 기대하며 사랑해 줄 갈 수 같습니다 감사합니다 고맙ston 한글자막 by 한효정 하지만요 그냥 그 성인 가수의 뭐 같이 불러도 저 손색이 없고 부족함이 없는 진짜 멋진 가수고요 그때 경연할 때 그 노래를 부르는데 이 노래 원래 불렀던 분 있잖아요 그 진성 진성 가수가 눈물을 훔치더라고요 얼마나 노래를 잘하면요 그쵸 참 아름다운 모습이고 그렇게 그렇게 표현해주는 그런 우리나라의 국민 가수들 그런 모습이 참 좋아요 그래서 국민 가수들과 이런 요번에 미스터 트롯 가수들과 어울림이 너무 좋았어요 그렇게 표현해주는 게 얼마나 감사해요 그쵸 보릿고개 트롯이던 정동훈 정동훈 군이 정동훈 가수가 진짜 멋진 가수 되기를 바라는 마음으로 이게 또 쓰니까 붓하고 또 친해지는 겁니다 여러분들도 시간이 있으면 붙잡고 그냥 한번 써보면 됩니다 그러면 붓과 더 친해지게 되는 것이겠죠 그리고